16 families, sir. ఇప్పుడైతే రేపేమైతే తెలియాలి కొంచెం అన్ని తీసేసాం కదా అదే అది చేద్దాం మాట్లాడదాం మీరు ఇప్పుడు పోయినా కూడా బయట నీళ్ళు దొరకాయి కదా కట్టుకోవాలి ఇంటికి ఒకళ్ళు నిలబడమను ఇక్కడే బట్ట పెడతారు కాబట్టి ఇక మనము మళ్ళీ పోయినప్పుడు ఏదైనా ఇందులో పోయినాక చూద్దామని సరే ఇక్కడికి వచ్చి ఉంటారు పిల్లలకు కూడా ఏమన్నా అంటే మీకు ఒక ప్యాక్లెట్ ఇద్దాం అనుకున్నాను కానీ ఇప్పుడు మళ్ళీ వండుకోలేరు మీరు ఇందులో పోయేటప్పుడు ఏదన్నా బియ్యం అవి మీరు కొంచెం ఏదో కట్టుకోవడానికి వాటి మీకు ఉపయోగపడతాయి అని ఇప్పుడు అనుకొని తీసుకొచ్చాను ముందుగానే అందరూ కూడా జాగ్రత్తగా ఉండాలి గుండె ధైర్యం చెందకండి తప్పకుండా కలెక్టర్ గారు కూడా మీ యొక్క సమస్యను దృష్టి తీసుకెళ్ళాం ఇది అయిపోయిన తర్వాత ఇవాళ మళ్ళీ రేపు కూడా భారీ వర్షాలు ఉన్నాయని చెప్తా ఉన్నారు ఇప్పటికిప్పుడు మనం ఆడబోయి ఏం చేసేది లేదు ఇంకొక 2-3 రోజులు అయినాక ఆ చెరువంతా గుంజిన తర్వాత మళ్ళీ రేపు మనం బయట ఎక్కడ చూసుకుందాం ఏందనేది ఆలోచన చేద్దాం తప్పకుండా మీ తరఫున నేను ఉండి అది ఏర్పాటు అయ్యేంత వరకు మీకోసం నేను గవర్నమెంట్తో కానీ అధికారులతో కానీ మాట్లాడతాను పెద్ద మనిషికి ఇట్లాంటి Subscribe us and press the bell icon for more interesting updates.